강아지가 산책하자고 조르면 가야 하나요? 정답은 산책을 가지 말아야 해요. 산책줄을 가져와 조르는 모습을 보고 영리하다고 생각하는데 줄을 가져와 산책을 요구하는 것은 영리한 것이 아니고 산책하자고 주인에게 명령을 하는 거예요. 이때 산책을 응해주면 개의 본능은 점점 더 자신을 윗자리에 올려놓게 되고 끝없이 떼쓰기를 할 가능성이 커요. 한번 서열이 정해지면 회복하기가 쉽지 않아요. 산책을 가자고 하면 일단 거부해야 하겠네요.